무지개는 너무 예쁜 무지개 노래가 있어요. Colors of the Rainbow라는 킹덤이진 개만 있는 아주 예쁜 노래인데요. 이 노래를 오늘 한번 배워볼 거예요. 자, 우리 친구들 한 우리나라 나이로 4살 중반 그 이후부터는 충분히 함께 노래 배우고 불러볼 수 있는 가사이기 때문에 우리 아이들과 함께 재미있게 불러보시면 좋을 것 같아요. 자, 먼저 악보 보시면서 가사 한번 같이 읽어볼까요? Colors of the rainbow, new and bright, shine at me in the after rain light. Red, orange, yellow, green and blue. Red, orange, yellow, green and blue. 그리고 다시 앞으로 돌아갈 건데요. 어쨌든 이런 구성의 이제 가사로 진행이 되는 노래입니다. 앞에서부터 조금씩 살펴보면 Colors of the Rainbow, 이 레인보우의 색깔들 New and Bright, 이 레인보우가 새로 떴는데 와 너무 아름답고 반짝거려요. Shine at me, 나를 향해서 반짝반짝 비춰주고 Shine at me in the after rain light, 비 온 다음에 이렇게 비춰주는 저 레인보우의 불빛 너무 예뻐요. 이런 환상적인 어떤 빛의 향연을 표현하는 너무 예쁜 가사입니다. 자, 물론 우리가 빨주노 초파남보 이렇게 이야기하지만 영어 표현에서는 red, orange, yellow, green and blue 이렇게 한 다섯 가지 정도의 컬러로도 표현을 많이 하긴 하거든요. 그래서 이런 red, orange, yellow, green and blue 아이들이 이런 컬러에 대해서 익힐 때 더없이 적용하기 좋은 가사의 구성이죠. 그리고 우리 아이랑 이 가사를 적용할 때 실제 어떤 색깔 카드라든지 뭔가 색연필이라든지 크레용이라든지 어머님이 그림 그리거나 뭐 어쨌든 해당 컬러를 이렇게 적용하면서 아이랑 색깔 놀이 해본 다음에 노래 해보시는 것도 굉장히 좋을 것 같아요. 자, 노래 한번 들어보시면서 천천히 같이 노래 불러볼까요? 보시면 여기 노래 끝부분에 보면 뒤에 밑에 두 단에는 도돌이표가 있죠. 이 부분이 그 컬러를 얘기하는 부분인데 이 부분은 도돌이표니까 이 부분 두 번 부르는 거고요. 악보의 제일 끝에 보면 D, C, R, Fine 이렇게 뭔가 알파벳이 적혀 있어요. 이거는 Fine이 아니고 Fine라는 건데 다카포라고 해서 악보의 끝에 이런 D, C가 있으면 음악의 제일 처음으로 돌아가라 라는 표시이거든요. 처음으로 돌아가서 fine 라고 써 있는 곳에서 끝나라 하는 거예요. 그러니까 우리가 red, orange, yellow, green and blue, red, orange, yellow, green and blue 하고 이거 한 번 더 한 다음에 제일 앞으로 다시 돌아가서 다카포니까 colors of the rainbow, new and bright, shine at me in the after rain light 에서 여기 피네에서 끝내주는 노래입니다. 노래의 순서는 대략 아시겠죠? 자, 이 활동을 적용할 때 킨더뮤직 수업에서는 이런 비주얼을 활용을 해요. 요게 뭐냐면 레인보우에 이렇게 점선이 있어서 요대로 이렇게 잘라서
퍼즐처럼 맞춰볼 수 있는 비주얼이에요. 그래서 이 부분 그 색깔별로 쪼르륵 점선이 된 부분에 잘라서 우리 아이랑 red, orange, yellow, green and blue 컬러 얘기를 같이 해보고 또 무지개처럼 맞춰보면서 예쁜 퍼즐로 무지개를 완성해보는 것도 우리 아이들이 어떤 시각적인 자극과 함께 노래를 배울 수 있는 또 재미있는 방법이기도 합니다. 자, 어머님들이 이거 만들기 어려우실 것 같아서 이 비주얼 이미지는 저희가 지금 유튜브 링크에는 파일 첨부를 하기가 어려워서 이 노래의 설명글 밑에 열어보시면 저희가 따로 블로그에 첨부해서 어머님들께서 다운로드, 누구나 다운로드 받으실 수 있게 이 파일을 함께 첨부해드리니까 그 링크 따라가셔서 거기에서 다운로드 받으시면 되시겠습니다. 자, 우리 아이들과 아주 예쁜 Colors of the Rainbow 함께 불러보시고 재미있는 무지개 퍼즐 놀이도 함께 해보시기 바랍니다.